안녕하세요. 시니어 헬스랩입니다. 요즘 들어 목이 간질거린다. 말을 조금만 오래 해도 캑캑거리게 된다. 아침에 일어나자마자 한두 번씩 헛기침을 한다. 이런 증상이 혹시 계속되고 있지는 않으신가요? 대부분의 분들이 이렇게 말하십니다. 나이 들면 원래 그렇지. 건조해서 그래. 감기 기운이 남았나 봐. 하지만 그 기침이 한 달, 두 달, 혹은 계절이 바뀌어도 사라지지 않는다면 그건 단순한 일이 아닙니다. 기침은 몸이 스스로 내는 작은 신호입니다. 말을 하지 않아도 몸은 끊임없이 우리에게 이상을 알립니다. 기침은 그 중에서도 가장 솔직한 표현이에요. 지금 내 몸 어딘가에서 무언가 잘못되고 있습니다. 그렇게 몸은 늘 말을 하고 있는데 우리가 그 신호를 무심히 지나쳐 버릴 때가 많습니다. 특히 시니어 세대에게 장기침은 단순한 감기나 건조함이 아니라 몸이 스스로 보낸 경고음일 수 있습니다. 젊을 때는 하루면 지나가던 자극이 나이가 들면 일주일, 한 달, 심지어 몇 달씩 이어지기도 합니다. 그 차이는 아주 단순하지만 중요합니다. 몸의 회복 속도와 면역 반응, 그리고 점막의 재생 능력이 예전만큼 빠르지 않기 때문이죠. 그래서 오늘 이야기는 바로 나도 모르게 오래가는 장기침의 진짜 이유에 대해 함께 살펴보려 합니다. 그리고 그 기침이 말하고자 하는 몸의 신호를 하나씩 차분히 해석해 보려 합니다. 그 전에 한 어르신의 이야기를 먼저 들려드릴게요. 그분은 올해 72이신 박 선생님이셨습니다. 퇴직 후 매일 아침 공원을 걷는 것이 일상이었고 건강에도 자신이 있었습니다. 그런데 어느 날부터인가 아침마다 목이 간질거렸습니다. 가래도 없고 열도 없고 몸은 멀쩡한데 이상하게 캑캑거리는 기침이 멈추질 않았습니다. 겨울이라 그런가? 난방 때문에 공기가 건조해서 그런가? 그는 따뜻한 물을 자주 마시고 감기약도 잠시 복용했지만 기침은 사라지지 않았습니다. 밤에는 목이 따갑고 자다가도 자꾸 목이 막혀 깼습니다. 결국 병원에 갔더니 의사가 이렇게 말했습니다. 박 선생님, 이건 감기가 아닙니다. 코 뒤쪽에서 점액이 목으로 넘어가서 생긴 후비루 증후군이에요. 후비루 증후군. 이름은 낯설지만 시니어층의 장기침 원인 중 가장 흔한 질환입니다. 코와 부비동에서 만들어진 점액이 정상적으로는 앞으로 빠져나가야 하는데 나이가 들수록 점막의 탄력이 떨어지고 코 속 점액의 흐름이 느려지면서 그 점액이 목 뒤로 천천히 흘러내립니다. 그 점액이 기도에 닿는 순간 몸은 자동으로 이물질이 들어왔다고 판단해 기침을 유발합니다. 문제는 이게 반복되면 기침 자체가 습관처럼 굳어버린다는 겁니다. 즉, 원인이 해결돼도 기침 반사 신경이 과민해져 기침이 습관이 되어버리는 상황이 생기는 것이죠. 박 선생님은 이후 생활 습관을 조금 바꾸었습니다. 잠자기 전 방의 습도를 유지했고 아침엔 미지근한 물로 코 세척을 했으며 밖에 나갈 땐 마스크를 꼭 착용했습니다. 이 단순한 변화만으로도 한 달이 지나자 기침이 거의 사라졌습니다. 몸은 늘 신호를 보냅니다. 우리가 그것을 듣느냐 무시하느냐의 차이일 뿐입니다. 박 선생님처럼 몸의 작은 불편함을 그냥 넘기지 않고 그 원인을 찾아내면 몸은 금세 균형을 되찾습니다. 이쯤에서 시청자분들께 잠시 말씀드리고 싶어요. 이 영상이 조금이라도 도움이 되신다면 지금 바로 구독과 좋아요, 그리고 알림 설정까지 해두세요. 앞으로도 시니어 여러분의 건강을 지켜드릴 유익한 이야기들을 가장 먼저 받아보실 수 있습니다. 다음으로 또 한 분의 이야기를 전해드릴게요. 이분은 67살의 여성분이셨습니다.
밥만 먹고 나면 유독 목이 칼칼해지고 기침이 나왔다고 합니다. 특히 저녁을 먹은 뒤에는 심해졌고 밤에 누워 있으면 기침 때문에 잠을 설치기 일쑤였습니다. 처음엔 감기겠거니 하고 며칠 약을 복용했지만 기침은 점점 더 심해졌습니다. 그래서 병원에 갔더니 원인은 의외로 위에 있었습니다. 의사가 말하길 이건 목의 문제가 아니라 위식도 역류질환이에요. 위산이 식도 끝 근육을 따라 목 쪽으로 조금씩 올라오며 후두를 자극해 장기침이 생긴 것이었습니다. 위산이 직접 올라오지 않아도 미세 역류가 반복되면 점막이 민감해져 조금만 자극을 받아도 기침이 유발됩니다. 그분의 생활 습관을 들어보니 원인이 분명했습니다. 저녁 식사 후 바로 소파에 누워 TV를 시청했고 취침 전에는 늘 따뜻한 커피를 한 잔 마셨다고 합니다. 또 식사 중에 물을 자주 많이 마셨죠. 이 세 가지 모두 역류를 악화시키는 습관입니다. 식사 후 바로 눕는 자세는 위산이 역류하기 딱 좋은 환경이고 카페인은 위산 분비를 촉진하며 식사 중 많은 수분은 위의 압력을 높입니다. 생활 습관을 조금만 바꿔도 결과는 달라집니다. 식사 후 2시간은 눕지 않고 커피 대신 보리차나 따뜻한 물로 바꾸고 저녁은 가볍게 취침 3시간 전에 마치기. 그렇게 한 달을 실천하자 기침은 거의 사라졌습니다. 몸은 언제나 정직합니다. 단서를 주고 우리가 그걸 알아차리기만 기다립니다. 이처럼 장기침은 단순한 감기 증상이 아닙니다. 코, 목, 위, 약, 환경이 서로 연결되어 나타나는 복합적인 반응이죠. 그래서 기침을 멈추는 약보다는 몸이 왜 기침을 내는지를 이해하는 게 더 중요합니다. 기침은 적이 아니라 몸이 스스로 정화하려는 반응일 수도 있으니까요. 우리가 장기침을 그냥 목이 약해서 생기는 현상이라고 생각하는 사이 몸은 매일 조금씩 불편함의 신호를 쌓아가고 있습니다. 특히 시니어층에서는 이 작은 습관 하나하나가 기침을 악화시키거나 반대로 완화시키는 열쇠가 됩니다. 하루 중 언제 기침이 더 심한지 떠올려 보세요. 아침인가요? 밤에 누울 때인가요? 대부분은 밤에 누우면 더 심하다고 말합니다. 그건 이유가 있습니다. 몸을 눕히면 기도가 평평해지고 코나 위에서 흘러내린 점액이 목 쪽으로 더 쉽게 내려옵니다. 그 점액이 목을 자극해 기침이 나오는 거죠. 그래서 시니어층에서는 누워있는 시간을 조정하는 것만으로도 기침 빈도를 줄일 수 있습니다. 또한 낮에 말을 너무 많이 하거나 기침을 참으려는 습관도 목을 더 피로하게 만듭니다. 목은 쉼이 필요합니다. 기침을 억누르는 게 아니라 충분히 수분을 공급하고 목의 긴장을 풀어주는 것이 진짜 관리의 시작이에요. 한 어르신의 이야기를 들려드릴게요. 이 부부는 모두 60대 후반이셨고 둘 다 밤마다 장기침이 심해 잠을 설치셨다고 합니다. 이상하게도 낮에는 괜찮았는데 저녁만 되면 서로 크음하며 기침을 했죠. 그래서 병원에 갔더니 의사는 이렇게 말했습니다. 환경이 원인일 수도 있습니다. 침실 공기, 온도, 습도를 점검해 보세요. 집을 점검해 보니 가습기가 있지만 켜지 않았고 침대 옆에는 전기장판이 늘 켜져 있었습니다. 공기는 따뜻했지만 습도는 25% 남짓, 기도에는 아주 가혹한 환경이었습니다. 두 분은 단 한 가지만 바꿨습니다. 잠들기 전 젖은 수건을 걸어두고 전기장판을 중간에 끄고 침실 온도를 20도 정도로 낮춘 겁니다. 그 후로 신기하게도 기침이 줄었고 한 달 뒤에는 거의 사라졌습니다. 이처럼 환경은 생각보다 강력한 요인입니다. 특히 겨울철에는 난방으로 공기가 건조해지고
건조한 공기는 기도의 점막을 갈라놓습니다. 갈라진 점막은 작은 먼지에도 자극을 느끼고 그 자극이 반복될수록 기침은 길어집니다. 그래서 장기침이 오래가는 분들은 가습기를 쓰거나 적어도 젖은 수건이라도 걸어두는 게 좋습니다. 습도는 40에서 60%가 가장 이상적입니다. 이보다 낮으면 기도 점막이 마르고 이보다 높으면 곰팡이가 생겨 또 다른 문제를 만듭니다. 이제 많은 분들이 궁금해하시는 부분이 있습니다. 그럼 장기침에 좋은 음식은 뭐가 있을까? 사람마다 다르지만 공통적으로 도움이 되는 식재료들이 있습니다. 의료기관과 영양학 연구에서 공통적으로 언급하는 기도 점막 보호와 염증 완화에 좋은 5가지 음식을 소개할게요. 모두 집에서도 쉽게 구할 수 있는 것들이에요. 첫 번째는 도라지입니다. 분당 서울대병원 건강정보센터에 따르면 도라지에 함유된 사포닌 성분은 기도 점막의 점액을 묽게 만들어 가래 배출을 돕습니다. 또한 점막 염증을 완화하고 기관지의 미세한 혈관 순환을 개선해 기침이 잦은 분들에게 좋은 영향을 줍니다. 도라지는 생으로 먹기보단 도라지차나 도라지청 형태로 따뜻하게 섭취하는 것이 좋습니다. 두 번째는 배입니다. 배에는 루테올린이라는 천연 플라보노이드가 들어있는데 이 성분은 염증 반응을 완화하고 기관지의 과도한 반응을 진정시킵니다. 실제로 배즙을 따뜻하게 데워서 마시면 기침과 목 칼칼함이 줄었다는 연구 결과도 있습니다. 단, 찬 배즙은 오히려 자극이 될 수 있으니 반드시 데워서 마시는 게 포인트예요. 세 번째는 꿀입니다. 꿀은 단순한 달콤한 음식이 아니라 기침 억제 성분과 점막 보호 성분이 함께 들어 있습니다. 특히 시니어층은 꿀을 한 스푼 물에 타서 잠들기 전 천천히 마시면 목 점막이 촉촉하게 유지되면서 숙면에도 도움이 됩니다. 하지만 당뇨가 있는 분들은 섭취량을 조절해야 합니다. 네 번째는 생강입니다. 생강은 오래전부터 자연 진통제라 불릴 만큼 항염 효과가 뛰어납니다. 체온을 높이고 혈액순환을 도와 기관지의 점액 순환을 개선합니다. 단, 위가 약한 분은 생강즙을 바로 마시기보단 꿀과 함께 차로 끓여 마시는 것이 좋습니다. 마지막으로 5번째는 귤껍질, 즉 진피입니다. 귤껍질을 말린 진피에는 헤스페리딘이라는 성분이 들어있는데 이게 기관지를 확장시키고 가래를 묽게 해 배출을 쉽게 합니다. 식약처 기능성 데이터베이스에서도 진피 추출물이 기도 염증 완화에 도움을 줄 수 있다고 보고하고 있습니다. 결국 우리가 먹는 음식 하나하나가 몸의 반응을 달라지게 만듭니다. 기침은 그저 소리가 아닙니다. 몸이 스스로 치유하려는 과정의 일부이기도 합니다. 그리고 잊지 마세요. 기침을 억누르는 것보다 몸이 기침하지 않아도 될 만큼 환경을 만들어주는 것이 가장 현명한 방법입니다. 좋은 음식을 챙겨 먹는 것만큼이나 매일의 생활 습관을 관리하는 것도 중요합니다. 기침이 잦은 분이라면 오늘부터 다음 7가지만 실천해 보세요. 크게 어렵지 않지만 꾸준히 하면 확실히 몸이 달라집니다. 첫째, 물을 자주 마시는 것입니다. 기침이 잘 낫지 않는 분들을 보면 공통점이 하나 있습니다. 물 섭취량이 적다는 것. 하루 6잔에서 8잔 정도의 미지근한 물을 천천히 마셔주면 기도 점막이 촉촉해지고 작은 자극에도 덜 예민해집니다. 둘째, 실내 공기 관리입니다. 습도 40에서 60%, 온도는 20도에서 22도. 이 범위 안에서만 지켜도 목이 훨씬 편안해집니다. 가습기 대신 젖은 수건을 걸어두거나
실내 식물을 두는 것도 도움이 됩니다. 셋째, 잠들기 전에 루틴을 바꾸세요. 전기장판을 오래 켜두면 공기가 금세 건조해집니다. 자는 동안 목이 마르면 새벽마다 기침이 생기죠. 취침 30분 전 따뜻한 물 한 컵 혹은 꿀을 반 스푼 넣은 허브티 한 잔이면 충분합니다. 넷째, 헛기침을 줄이는 연습입니다. 목이 간질거릴 때마다 크음하는 습관은 오히려 점막을 더 자극합니다. 그럴 땐 침을 한번 삼키거나 물을 조금 마셔보세요. 조금만 의식해도 목이 한결 편해집니다. 다섯째, 호흡의 방식을 바꾸세요. 무의식적으로 입으로 숨을 쉬면 목이 쉽게 마릅니다. 천천히 코로 들이마시고 입으로 내쉬는 폭식 호흡을 하루 10분만 해보세요. 숨소리조차 조용해지고 기도 자극도 줄어듭니다. 여섯째, 외출 후 관리입니다. 밖에서 돌아온 뒤에는 미세먼지와 자극물질이 코와 목에 남습니다. 간단히 코 세척을 하거나 미온수로 입안을 헹궈내면 하루 종일 쌓였던 자극이 사라집니다. 마지막으로 목을 따뜻하게 유지하는 습관입니다. 겨울엔 스카프 하나만으로도 큰 차이를 만듭니다. 찬 공기를 직접 들이마시면 기관지가 바로 수축하니까요. 이 7가지는 단순해 보이지만 기침이 잦은 분들의 공통적인 불편함을 줄이는 데 큰 도움이 됩니다. 몸은 꾸준함을 기억합니다. 매일 조금씩 실천하면 어느 순간 아침에 장기침이 줄어든 자신을 발견할 거예요. 몸은 항상 회복하려는 힘을 가지고 있습니다. 그 힘을 방해하지 않고 도와주는 것이 바로 생활 관리입니다. 작은 습관의 변화가 결국 몸의 신호를 조용하게 만들어줍니다. 이제 장기침의 원인과 관리법을 알아봤으니 마지막으로 한 가지 꼭 짚고 넘어가야 할 부분이 있습니다. 바로 어느 시점에서 병원에 가야 하는가입니다. 많은 분들이 이렇게 말씀하십니다. 약을 먹어도 낫지 않지만 크게 불편하지는 않아요. 그냥 좀 불편한 정도예요. 하지만 이런 말이 나오는 시점이 바로 전문 진료가 필요한 때일 수 있습니다. 장기침이 4주 이상 지속되거나 밤마다 기침 때문에 잠을 설치거나 기침과 함께 목소리가 쉬거나 체중이 줄기 시작한다면 이건 단순 감기나 건조함이 아닙니다. 기관지나 폐의 염증 혹은 역류성 질환, 알레르기성 천식의 초기 신호일 수 있습니다. 특히 다음과 같은 신호가 있다면 주저하지 말고 내과나 이비인후과를 방문하세요. 기침 소리에 쌕쌕거림이 섞일 때, 누워있을 때 숨이 차거나 가슴이 답답할 때, 피 섞인 가래가 나올 때, 약을 바꿔도 증상이 2주 이상 지속될 때, 이건 단순한 불편함이 아니라 몸이 이제 제발 확인 좀 해주세요 하고 외치는 소리입니다. 한 어르신은 이런 말씀을 하셨습니다. 기침이 내 나이를 대신 말해주는 것 같아요. 하지만 저는 이렇게 대답했습니다. 아니요, 기침은 나이를 말하는 게 아니라 몸의 대화를 알려주는 겁니다. 기침을 억누르려 하기보다 몸이 왜 그 소리를 내는지를 들어주세요. 그 소리 속에는 조금만 쉬게 해달라, 물을 더 달라, 공기를 바꿔달라. 이런 메시지가 들어 있습니다. 몸은 늘 자신을 살리기 위해 신호를 보냅니다. 오늘 영상이 시청자분의 하루에 작은 도움이 되었다면 이제부터는 그 신호를 무시하지 마세요. 기침이 줄어들면 목이 편안해지면 그건 약 덕분이 아니라 몸이 스스로 균형을 되찾았다는 증거입니다. 그리고 잊지 말아야 할 한 가지, 몸이 회복되는 힘은 작은 실천에서 시작된다는 사실입니다. 물 한 컵, 공기 한 번, 그리고 마음의 여유. 이 3가지면 충분합니다. 오늘의 이야기가 여러분께 작은 도움이 되셨다면 구독과 좋아요는 시니어 헬스랩이 계속 성장하는 큰 힘이 됩니다.
여러분의 건강한 일상 앞으로도 제가 함께 하겠습니다.